హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? చూడండి ఫ్రెండ్స్, ట్రాక్టర్ డోజింగ్ చేస్తుంటే మొత్తం బురదైనది దిగబడిన తర్వాత ముందుకి దిగేసడానికి సిద్ధమయ్యాను. ఎందువల్ల అంటే ముందు పొలం దిగబడదని నమ్మకంతో చూసుకొని చెక్ చేసుకొని దిగుతున్నాను ఫ్రెండ్స్. చాలా ఏటవాలుగా దిగాలి, చాలా జాగ్రత్తగా దిగాలి. ముందు బ్లేడ్ ఎత్తేసుకోవడం మంచిది, లేదంటే ఆ బ్లేడ్ కింద ఆనిపి బండి ఎటు కాకుండా అది ఇరుక్కోపోయే ఆస్కారం ఉంటుంది. చూడండి, అప్పటికి బ్లేడ్ ఎత్తినా కానీ కింద మట్టిని తోసుకొని వెళ్తుంది. మన వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మీ ఒపీనియన్ కామెంట్ చేయండి ఫ్రెండ్స్. మీ సపోర్ట్ నాకు అవసరం ఫ్రెండ్స్. వాచ్ మై వీడియోస్.